우와, 한솔아 동영상 찍고 있어. 안녕하세요. 사실 유한순인데 오늘은 여기 왔습니다. 여기가 어디예요? 야, 고마워. 아, 차가워. 쏘지 마, 쏘지 마. 죄송합니다. 얼굴에 하지 마세요. 우와, 한솔아 계곡 더 들어와봐. 아빠 쪽으로 더 와봐. 괜찮아. 또 들어가도 돼. 저도 알아요. 여기가 어디야? 단양. 고마워. 여기야 이리 와. 들어가도 돼. 아니 이리 와. 괜찮아. 네, 지금 저는 물에 앉아 서 있습니다. 엄마 우와. 유튜브 찾아오세요? 엄마 친구 갖고 와요? 아니야. 아, 차가. 오기야. 하지 말래? 오, 유한솔 씨. 조심해, 한솔아. 거 깊어.